ކުރަމޭ އަޅާ އެދިގެން އިލާހީ އައްސަވާފާނދޭ. ކޮންމެ އިންސާނަކީ ވެސް މި ކޮންމެސް އެއްދުވަހަކުން ކޮންމެސް ކަމެއް ދިމާވާނެ މީހެއް. ކޮންމެސް ކަމެއް ދިމާނުވާނެ މީހެއް އިންސާނަކު ނުވެ ހުންނާނެ ދުނިޔެއަކު ކަމަށް ވާނެ. ދެން އަޅުގަނޑަށް ވެސް އެނގޭ އެކަން. އިންސާނަކީ މަޚްލޫޤެއް ނިސްބީ ޠަބީޢަތުގަ ހުންނާނެ. ކޮންމެ އިންސާނަކީ ވެސް ފުރިހަމަ ގޮތެއްގަ ކޮން ހެދޭނެ ގޮތެއް ސާފުން ނޯންނާނެ. ﷲ އަޅަމެން ހެއްދެވި އެންމެ މަޤްޞަދަކަށްޓަކާ ﷲ ދެއްކެވި މަގުން ހިނގުމުން ލިބޭނެ ދެރައެއް ނޯންނާނެ. އެކަން ދަނެގެން އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރަނީ، މަސައްކަތް ކުރީމަ ރިޒުޤު ވެސް ދެއްވާ އިރާދަކުރެއްވިޔާ. ހަމަ ކޮންމެ ކުއްޖަކު ވެސް ބުނަން އޮތީ ﷲ ތަޢާލާ ވޮޑިގެން ވެޔޭ ހުރިހާ ކުދިންނާ އެކުގައި ވެސް. އެހެންވީމަ އުއްމީދު ކަނޑާނުލާ، އުއްމީދާ އެއްކޮށް މަސައްކަތް ކުރާށޭ ކޮންމެ ކުއްޖަކު ވެސް ކުރިއަށް ދާށޭ. އަޅުގަނޑަކީ ވައިކަރަދޫ ޢަބްދުﷲ ޒަރީރު. އަޅުގަނޑުގެ އުމުރުން މިހާރު 57 އަހަރު. ދެން މިހާރު މި ކަންތައް ދިމާވި ގޮތުން ގޮނޑީގަ އިންނަން ޖެހިފަވާ މީހެއް. އެކަމަކު ވެސް އުއްމީދު ކަނޑާނުލާ ގޮނޑީގަ އިނދެގެން ވެސް ހަމަ ކުރެވޭ މަސައްކަތެއް ވިޔަ ކުރަމުން މިދަނީ އިރާދަކުރެއްވިޔާ. އަޅުގަނޑަކީ ފަޚުރުވެރި ދަނޑުވެރިއެއް އިރާދަކުރެއްވިޔާ. ހަމަ ބަލި ނުވާއިރުގަ އަޅުގަނޑު މަހަށް ދިޔުމާ، ރާނާ، ސިމެންތި ޖަހާ، ދެން ލިޔެކިޔުން ނޫނިއްޔާ ހުރިހާ މަސައްކަތެއް ވެސް ކުރަން. ކޮމްޕިއުޓަރުން ކުރާ މަސައްކަތް ލިޔެކިޔުން ނޫނިއްޔާ އެ ކިޔެވުމުގެ ފުރުސަތު އަޅުގަނޑަށް ނުލިބުނު. ދެން އިރާދަކުރެއްވިޔާ މަސައްކަތް ހަމަ ކޯހެއް ހަދައިގެންނެއް ނޫން. އެކަމު ވަޑާން ވެސް ކުރާނެ، ހުރިހާ މަސައްކަތެއް ވެސް ކުރާނެ. ދޮރު ވެސް ޖަހާ ހަމަ ހުރިހާ ކަމެއް ވެސް ކުރަން އިރާދަކުރެއްވިޔާ. މީ އަޅުގަނޑު ދަނޑު ހައްދާ ގޮތަކީ ބުޑު ނަގަމު. މީ ދަރިއަކަށް ދީފަ މި ދަނޑު ކުރީ މިހާރު މި އޮތީ. ކުރީގަ އަޅުގަނޑު ހެއްދި ދަނޑެއް މީ. ގަސް ކަނޑައިފިޔާ ބުޑު ނަގާ. އެއީ ދަނޑު ހައްދާ ގޮތަކީ. އަޅުގަނޑަކީ އެންމެ ޒުވާން އުމުރުން 12 އަހަރުން ފެށިގެން މަޖުބޫރު ހާލަތުގަ ދެން ސުކޫލަށް ލީ އެކަމަކު މަޖުބޫރު ހާލަތުގަ ނެކެނު ގޮތަށް އުމުރުން 12 އަހަރުން ފެށިގެން މަސައްކަތް ކުރަން ފެށި ގޮތުން މި މަސައްކަތް ކުރަނީ. ދެން އޭރުގަ މީހުން އަތިރިމައްޗަށް ނިކުތީމަ ވަދާ ގެންދާނެ، ގެންދިޔާމަ އެ ދެން އެ ލިބޭ އެއްޗެއް ގެނެސް މަންމަ އަތަށް ދޭނެ. އެ ގޮތަށް ދެން މަންމަ އަދި ބުނާނެ، ދަރިފުޅާ ފަންގަނޑެއް ވިދުވޭނެ ރުކަކަށް އަރައިގެން ފަންވަތެއް ވައްޓާލިއްޔާ. ދެން ދާނެ ރުކަށް އަރަން މަންމަ އެއްކޮށް. ދެން އަރާނެ ދުވާލަކު 12 ވަރަކަށް ރުކަށް އަރައިގެން ފަން ހުސް ހޯދާދޭނެ މަންމަ. ކަށިކެޔޮ ވެސް ކަނޑާދީގެން އެހާ ގޮތަކަށް މި އުމުރު. އޭރުގަސް މަސައްކަތް ނުކޮށް ހުންނަ ހިތެއް ނުވޭ އިނގިރޭގަސް ބަޔަކު އުޅުނަކަސް. މަސައްކަތް ކުރުމަކީ ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް. އަމިއްލަ މަސައްކަތުން ލިބޭ އެއްޗަކުން ވަރަށް ހިތްހަމަޖެހޭ. އަނެއްކާ އޭރުން ހަރަދު ކުރަން ވެސް ކޮންމެ ކޮންމެ ހަރަދެއް ނުކުރާނެ. މަޖުބޫރުވާ ކަންތައްތައް ކުރަމުން ދާނެ އަބަދުވެސް. އަޅުގަނޑުގެ މިހާރު އެބަ ތިބި ދެ އަނބިންނާ ނުވަ ދަރިންނަށް. ދެން އަޅުގަނޑުގެ އާއިލާގަ ތިބި މީހުން އެއީ. ދެން އެ ވަށައިގެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އެއްބަނޑު އެއްބަފާ ކުދިންނާ މަންމަޔާ މި އެންމެން ހުރިހާ މީހުންގެ އެހީތެރިކަމާ ހުރިހާ އެއްޗެއް ލިބޭތީ ވަރަށް އުފާވޭ އިރާދަކުރެއްވިޔާ. ވަރަށް ހަމަޖެހިލައިގެން މި އުޅެނީ. ދަނޑުގަ މި މަސައްކަތް ކުރަނީ އިރާދަކުރެއްވިޔާ އެހެން ދަނޑުވެރިންނެކޭ އެއްގޮތަށް އިރާދަކުރެއްވިޔާ ވަރަށް ބުރަކޮށް ހަމަ މަސައްކަތް މި ކުރަނީ. ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްގެން މި އެއްޗެއް ނަފާއެއް ހޯދަނީ އިރާދަކުރެއްވިޔާ ލިބޭ ހަމަ ނަފާ. މި ވީގޮތަކީ ވަރަށް ފަހުން ދެން އޭރު ގެވެސް ހަދާ ނިމިފަ ހުރީ ގާތްގަނޑަކަށް އެއްބައި. އަނެއް ފަޅި ހަދަން ވެފަ އޮއްވަ މަތީ ބުރިއަށް އަރާ އިން ސްކޫލަށް ދާން ފިލާވަޅު ދަސްކުރާ ކުއްޖަކު އިންދަ ވީގޮތަކީ ހަވީރު ދަޅާ ދެން އާއިރުގަ ގޭގެ އިންނަ ވަރު ރީތި ދެ ފޭރު ގަސް. އެ ގަހުން ފާއިފެން ފޭރެން އިނީމަ ދެން އޭނަ ކާލަން ދޭންވެގެން. ދެން އެކަމަ އެ ވެސް ވަރަށް އެހެން ކާލަ ގަޑިއެއް 5 ޖަހާ ވީއިރު މަސައްކަތް ހުއްޓާފަ ތަނެއްގަ މުސާރަ މަސައްކަތް ކޮށްފަ އައިސް އެރީ. އަރާފަ އޭނަ އެ ފޭރު ބިނދިލަން ވެގެން އަތް ދިއްކޮށްލެވުނުކަން އެނގުނު. ދެން ނޭނގުނު. އެއީ ގާތްގަނޑަކަށް 6 ފޫޓު މައްޗަށް އެރީ. އެއްތާ ޖެހިފަ އަނެއްތާ ޖެހިފަ ތެޅެމުން ތެޅެމުން ފޭބި ބިމަށް. ފޭބި ޖެހުނީ އެކޮޅުކޮޅުން. އެކޮޅުކޮޅުން ޖެހިފަ ދުރާ ބިންދައިގެން ދިޔަ. ވަގުތު އެނގުނު އެކަމަކު ހޭ ހުރި ހަރީގެ އޭރުވެސް. ވަގުތުން އެނގުނު މި ވީ ގޮތްވިޔަސް ދެން އަޅުގަނޑު ބުނެފިން އެތައް ކިޔަވަން އިންދަރި ރޯން ފެށި ދަރިފުޅު ރޯނި ކަންނޭ ބައްޕަ ފޯނު ގެންނާނެ އެންމެ ފަހުން. ދަރު މަންމަ ފަރާތު ބޮޑުބެ އަދި މުހުންނެ މަސައްކަތް ކުރި އޭނަގެ ނަންބަރު ގުޅާށޭ. އެހެން ބުނަން ވާއިރު ދެން އަހަރެންގެ ހަންނާ ޖެހިގެން ހުރި އަހަރެން އެއްބަނޑު އެއްބަފާ އަނެއް ކުއްޖާގެ އަންހެނުން އައިސް ވަދެއްޖެ. ވަދެފަ އޮތްގޮތް ފެނިގެން ނަގަން އުޅެން ހެދީ އަހަރެން ކިޔާ ނަގާނެ ކަމެއް ނެތޭ. އެކޮޅުކޮޅުން ޖެހުނު ރޯތީ މޭމައްޗަށް ދެފައި އައިސް ކުރުގެޅިފަ. ބޯ ދަށުވެފަ. ދެން ބިންދައި ގޮސް އެއްކަމެއް އަޅުގަނޑަކަސް ނޭނގެ، ތަނެއް ހަލާކުވިކަމެއް ވެސް ނޭނގެ، ލޭ އަންނަކަމެއް ވެސް ނޭނގެ. ދެން މީނަ ދިޔަ ދަމާ ނަގަން ހެދީމަ އަހަރެން ކިޔާ ނުނަގާށޭ، ނުނަގާށޭ ބުނެވުނުކަން އެނގުނު. ދެން ނޭނގުނު އެ ހިސާބުން އެ ދިޔައީ އެކަންތައް. އެ ބުރުގަ ވީ ގޮތަކީ ދެން ވަރަށް ދެރަވި އޭރު. ދެން ކުދިންކޮޅެއް ބޮޑެއްޗެއް ވެސް ނުވޭ ވިއްޔަ. އެކަމަކު އިރާދަކުރެއްވީތީ ހަމަ މިހާރު އަނެއްކާވެސް ހަމަ މަސައްކަތް ކުރާ އަމިއްލަ މަސައްކަތުން ދެން ބުނަންޏާ ކުދިން ބޮޑެތި ވެފައި ތިބީ. ދެން މީހުން އެހީވޭ ވަރަށް، ވަރަށް އެހީވި. އެއްބަނޑު މީހުން ހުރިހާ މީހުން ވެސް ރައްޓެހިން ވެސް. އަދި ދުރުތާ ރައްޓެހިން މާ ހެޔޮ، މާ ރަނގަޅު. އަޅުގަނޑު މިހާރު ދުއްވަން މިގެންގުޅޭ ބަގީގަނޑު ވެސް ހަމަ ރައްޓެއްސަކު ދިން އެއްޗެއް ހަދިޔާއެއް. ގަނެފަ ރަޖިސްޓްރީ ކޮށްދީ. އެގޮތުން ހަމަ މިހާރު ހަމަ ހަބަރު ލިބިއްޖެ ހަމަ ރައްޓެހިން. އަދި ސުބޯޅަ ހަބަރު ނުލިބޭ މީހުން ކަމެއް ވެގެން އުޅޭ ކަމެއް ވެސް ނޭނގޭ މީހުން ވެސް 12 އަހަރު ވީއިރު ވެސް. ދެން އެހާވަރަކަށް ނުވެ ގުޅޭނެތާ ހުރިހާ ރައްޓެހިންނަކަށް. އެމީހުންނަކަސް ނޭނގޭ މީހުން އެބަ އުޅޭ. އެނގުނީމަ ވަރަށް ހަމްދަރްދީ ވާނެ ހުރިހާ. އިރާދަކުރެއްވީތީ ހަމަ ކަސްރަތު ކޮށްގެން، ހިތްވަރު ކޮށްގެން ރަނގަޅުވީ. ރަނގަޅުވީމަސް ދެން ހިތަށް އެރި އެނދުގަ އޮންނާކަށް ނުވާނެ. ކޮންމެސް އެމީހަކަށް ކުރެވޭ ކޮންމެސް މަސައްކަތެއް ކުރަން އަބަދު ހިތުގަ އަބަދު މަސައްކަތް ކުރާ ހިތްވޭ ވިއްޔަ. ދެން އެހެންވީމަ މީހަކާ ކައިރި ބުނެގެން އެތާ އިން ނުބުނަނީސް އެމީހާ އަމިއްލައަށް ބުނެފި ތިމަންނަ މި ގެވަޅު ބަލަހައްޓައިދޭން ވިޔަ ނޫން ކަލޭ އަންހެނުން ދެން ކޮންމެސް އެއްޗެއް ދޭނަމޭ ތިމަންނަމެން. ދެން ދެވެސް ވަރަކަށް ރުފިޔާ އޭރުގަ ދިނީމަ ދެން އެ ދަނޑު ބަލަހައްޓަމުން ބަލަހައްޓަމުން އައިސް ދެން އެތަނުގަ ވެސް ފުރަތަމަ ވަޅު ކޮންނަން ފޭބި. ފޭބީމަ ހާޖަތަށް ވެސް ދެވޭ ގަޔަށް ވެލި ފަކީރާ އިން އަތުން ހިއްލާލާއިރުގަ ވެސް. އެކަމަކު ވެސް ދުލެއް ނުކުރަން. އޭރު މި އިންނަނީ މަސައްކަތުގަ ހަޑިވެގެން ވިޔަ. ދެން ގޮސް ތާހިރުވީމަ ތާހިރުވާނެނު. ދެން އެތަނުން ގެޔާ ނުލާ ކައިރި، ގެ ކައިރިވީމަ ދެން ތާހިރުވެގެން އަނެއްކާވެސް ދެން އެހެން ހަވީރު ދަޅައިގެން އުޅޭ އޮންނާނީ އެނދުގަ. އޭރުގަ މި ގޮނޑިއެއް ވެސް ނުހުރޭ، ދުއްވާކަށް ވެސް ނުލިބޭ. ދެން ދަރިންނަށް، އެއްބަނޑު ކުދިންގެ ދަރިންނަށާ އެންމެންނަށް ބޭރަށް ނިކުންނަ ހިތްވީމަ މެޓާ ދީގެން ގޮތްގޮތް ހަދާގެން ގޮނޑި ދުއްވާގެން ދާނެ ކުދިން އަތިރިމައްޗަށް ހަދަން ތަން. އެ ވީލްޗެއާއެއް ލައިގެން ގެންދާނެ. ގެންދަން ވަރަށް އުފާވޭ އެހެން ތަންތަން ފެންނަން ފެށީމަ. އެގޮތަށް 2 އަހަރެއްހާ ދުވަހު އުޅެން ޖެހުނީ. ދެން އިރާދަކުރެއްވިޔާ ހަމަ މިގޮތަށް ހަމަ ހަތަރު މައްގަނޑު ދަހައިގެން އުޅެވޭވަރު ވެއްޖެ. ދެން އެ ހިސާބުން އެއްބަނޑު ސަރުކާރުން ބުނި ދެން ކޮއްކޮވެސް އާމްދަނީ ހޯދަން މަސައްކަތް ކުރާށޭ. ދެން ވަރަށް ރަނގަޅު ހެޔޮ ކުދިން ތުކޮޅެއް އެ އިރާދަކުރެއްވި. ހުރިހާ ކުދިން ހަމަ ރަނގަޅު. ދެން އިރާދަކުރެއްވިޔާ ހަމަ އެންމެ ތަނަވަސް މިހާރު އުޅެވޭ ހަމަ ލިބޭ ރަނގަޅު އެއްޗެއް ވެސް ހަމަ މަސައްކަތު. އަޅުގަނޑު ބުނެލަން އޮތީ ކަމެއް ދިމާވެގޮސް އަދި މާޔޫސްވެގެން އެއްފަރާތަށް ނާރާށޭ އެއްކުއްޖަކު. ހިތްވަރާއެކު އެކުއްޖަކަށް ކުރެވުނު މަސައްކަތެއް ކުރާށޭ ކުރެވުނު ގޮތަކަށް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ޔޫޓިއުބުން ދެ އަންނެއް މީހުން ވެސް ކަންތައް ކުރާތީ. އުދަރެހުން ވެސް މަސައްކަތު. ހަމަ އެގޮތަށް އަޅުގަނޑު ވެސް އެއްއަތަކުން ނުހުރޭ. މިތަނަށް މިހެން ތާށިކޮށްލައިގެން، މިހެން އަޅުވާލައިގެން އުޅޭ. މިއަތުން ނަގާ. ނަގާއިރު މި އަންނަ ނައްޓައިން ދާ ބުނި ދަތްދޮޅި ގޮސް ޖެހޭ. ތަދު ވެސް ވޭ. ދެން އެހެން އުޅޭއިރުގަ އެކާ ކަންތައް ދިމާވާނެ. ދެން އެކަމަކު ހުއްޓައެއް ނުލާ މަސައްކަތެއް ދުލެއް ނުކުރަން. އިރާދަކުރެއްވިޔާ ރަނގަޅު ކާމިޔާބު. މިހާތަނަށް ޖެހުނު. މިހާރު މި 12 އަހަރު މަސައްކަތް ކުރަން ނުކޮށް އުޅުނީ 2 އަހަރު. ހުރިހާ ކަމެއް ހުންނާނީ ގަޑި ބަހާފަ. ފަތިހު ފަތިސް ނަމާދު 4 ޖަހާއިރު ތެދުވާނެ. ތެދުވެގެން ދެން ތައްޔާރުވެގެން ނަމާދުކޮށް ހަދާގެން ޒިކުރުކޮށް ހަދާގެން ޤުރުއާނުން ބައެއް ކިޔަވާފަ ދެން އަންނާނެ މަސައްކަތަށް. އެ އުޅޭ ގޮތަކީ ކޮންމެ ދުވަހަކުވެސް. ދެން ހުކުރު ދުވަހު މަސައްކަތް ކުރާނީ 10 ޖަހާނދެން. ނިކަން ނުކުރާ. އެކަން އިރާދަ މިހާރު ދެން ދާން ޖެހޭ. އެތަނުން ނަގަން ވާވަރު ނެގުނީ. އެއްޗެހި ގެންދާނެ މި ގޮތަށް އުކަމުން އުކަމުން ގެންދެވޭނެ. އެހެން ގޮތަކަށް ނުވެގެން ނޫނީ ދަންގަޅާން ދާން ޖެހޭ. އަނެއްހެން ވަރުބަލި ވެގެން އެއްއިރެއްގަ ވެސް ލާއިރުގަ ވެސް މަސައްކަތް ހުއްޓާ ނުލަން. އެކަމަކު ވަރުބަލި ވާނެތާ އިންސާނެއް. ވަރުބަލިވެ. މިހާރު ވާގޮތަކީ ވާގި ނުހުންނާތީ. އެހާ ޕަވަރެއް ނުހުންނާނެނު. ދެން މިހެން ހިތްވަރަށް އުޅުނަކަސް ހިތްވަރަށް އުޅޭނެ. މާ ގިނައިރު ވެއްޖެއްޔާ މީގެ އެހީއަކާ ނުލާ ގޮނޑިއަކަސް ނޭރޭނެ. މިހާރު މިހެން މި މަސައްކަތް ކޮށްގެން ހަމަ ދެ އަނބިންނާ ނުވަ ކުދިންނާ މި ކުއްޖަކު ބޭނުންވާ އެއްޗެއް ބޭނުންވާ ކަމެއް ކޮށްދެން. މިހާރު ބޮޑެތި ތިއްބަސް މީހުންނާ އިނަސް ވެސް އިނދެގެން ދަރިން ތިއްބަސް. ހަމަ ބުނިއްޔާ ބުނި އެއްޗެއް ދެވޭތޯ ބަލަން. އިރާދަކުރެއްވިޔާ ދެން ހަމަ ދެވޭނެ. ދެވޭވަރު ވޭ. އެ ކުދިން ބޭނުން ނުވޭ މަސައްކަތް ކުރުވާކަށް މިހާރު އެއްގޮތަކަސް ބައްޕަ ލައްވޭ. ކޮންމެ މަހަކުވެސް އެ ކުދިން އެދޭ އެއްޗެއް ވެސް ދޭނެ ހަމަ. އަޅުގަނޑު ދިނަކަސް އަދި ނުބަލާނެ. މުސާރަ ލިބޭ ކުއްޖަކު މުސާރަ ލިބޭ ހަމަ ގެނެސް ދޭނެ. އެކައުންޓަށް ޖަމާކޮށްދޭ ކޮންމެ މަހަކުވެސް. ދެން މި ނެގޭތޯ ބަލަން ކޮންނަން ފަހު މިހާރު އެއްއަތުން ކުރެވޭ، އަނެއްއަތުން ދެން ޖެހޭނެ ތަގުޅި ގަންނަވައިގެން މަސައްކަތެއް ކުރަންޏާ ކުރަން. މީ ހަމަ އަޅުގަނޑު ވަޅު ކޮނެގެން ހަދާ ހުރި ތަނެކޭ މީސް. ހުންނާނެ އަޑީގެ މަޅު ރަބަރު ޖަހާފަ. މީ އެއްއަނބަށް ހަދާދިން ދަނޑު. އޭނަ މިހާރު ދަރިން ބޮޑެތިވެގެން ދަރިން މީހުންނާ އިނީމަ ކުދިން ދަރިންގެ ދަރިން ބަލަން ވެގެން އޭނަ ދަނޑަށް ނާދެވޭތީ މިހާރު މި ދަނޑު ދަނބިދަރިއަކާ ހަވާލުކޮށްފަ އިންނާނެ. މިހާރު މި ގަސް މާ ގަހުގެ ބުޑުން ފަޅާފަ އިންނަ ތަން ވަކިކޮށްލަނީ ވަށާގެ މޫ ކެނޑުނީމަ. ދެން ވަކިކޮށްލާ މި ގަސް ނަގަން މިހާރު މަސައްކަތް ކުރަނީ. މިހާރު މީނި ގާތްގަނޑަކަށް ގަސް އެތަނުން ވަކިވެފަ. ދެން ހިފާ ދަމާލާ އަޅުގަނޑު ގައިގަ ތަކަނޑު ވަރަށް ނުހުންނަ. އަޅުގަނޑު އެހެން ދަނޑެއް ތައްޔާރު ކުރަން ވެގެން ނަގާނެ އިރުކޮޅެއް. މި އަނެއްހެން މަދުކުރާކަށް ނަގާ އެއްޗެއް ނޫން މިއަކީ. މި ނަގަނީ މި ތަނަކަށް އިންދަން ގެންދަން ވެގެން އެހެންވީމަ. އަލާ ނުކޮށްލާ ނެގޭތޯ މި އުޅެނީ. އެ ނެގުނީ. މި ނިރު މި ނެގުނީ ދެން. އަނެއްކާވެސް އެހެން ދިމާއަކަށް ދާން ޖެހޭ އެހެން ނިރެއް ނެގޭތޯ. މިއަދު ނަގަން އެބަ ޖެހޭ 12 ވަރަކަށް ނިރު. ގޮނޑި ނެތް ފުރީމަ ނުލިބޭ ދުވަސްކޮޅު އުޅުނު ގޮތަކީ ވީލްޗެއާގަ އަންނާނެ އައިމަ އައިސް އަންހެނުން އަންނާނެ ކޮއްޕާފަ ގެންނާނެ. ގެނާމަ ދަނޑަށް ފައިބައިގެން ހަތަރު މައްގަނޑު ޖަހައިގެން އިށީނދެ އިނދެގެން ހޮޅިން ފެން ޖަހާނެ. އެއް ގަސް ދަރަށް އަނެއް ގަސް ދަރަށް ގޮސް ގަސްގަހަށް ފެން ޖަހަނީ އޭރުގަ. ދެން ގޮނޑި ލިބުނީމަ މިހާރު ދެން ގޮނޑި ލިބުނު ފަހުން ވެސް އޮންނަނީ ގޮނޑި ހަލާކުވެދާނެތީ ބިރުން ގޮނޑިއަށް ފެން އެޅިދާނެތީ ގޮނޑީގަ ނީނދެ ބިންމައްޗަށް ފައިބައިގެން ފެން ޖަހަން މިގޮތަށް އިނދެގެން ހޮޅި ހިފަހައްޓައިގެން. ދެން އޭރުގަ ވޭލު ދޫކޮށް ހަދާނީ ދެން ކޮންމެސް އެހެން ގޮތަކަށް އަންހެނުންނަށް ގޮވާލާނެ ނޫނީ ގުޅައިގެން ގެންނާނެ. އެހެން އެއްތަނުން އަނެއްތަނަށް ބަދަލު ކުރަން މީހުން ބަދަލުކޮށް ހަދާނެ. އަޅުގަނޑު އޮންނާނެ ފެން ޖަހަން. ދެން އޭރުން އެ ލިބޭ ހުސްގަޑީގަ އޭނައަށް އެހެން ކަމެއް ކުރެވޭނެ ގޮތަށް މަސައްކަތް ކުރަމުން ދަނީ. މިހާރު ގޮނޑިއަށް މަސައްކަތް ކުރާނެ އެއްގަޑި ބައި ވަންދެން މިއަދު. ދެން މި ގަސްތައް ނަގާ ގަސްތައް އިންދުމާ އަދި އަޅުގަނޑު ދަނޑަށް، އަސްލު ދަނޑަށް ފެން ޖަހާ އެތަނުގަ ކަންތައްތައް ހިނގާނެ. އަދި ހިތުގަ އެބައި 100 ވަރަކަށް ގޯނި ވެލި ވެސް ވަކި ދިމާއަކަށް ގެންދާނަމޭ ހިތަށް. ގެންދެވޭނެ، ގެންދާނެ އިރާދަކުރެއްވިއްޔާ. މީހަކު ހޯދައިގެން. ގޯންޏަށް ވެލި އަޅާ ރެޑީކޮށްފަ ހުންނާނެ. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ކުރާނެ އެހެން މަސައްކަތް. މީހުން އަތުން ގަނެގެން ވެސް ކެޔޮ އެއްޗެހި ގަނެގެން ބޭރު ކުރާނެ. އެކި ރަށްރަށަށް ނައިފަރަށް، ކުޅުދުއްފުއްޓަށް، މާލެއަށް، އިހަވަންދުއަށް، ތަކަންދުއަށް. ދެން އެކި ރަށްރަށަށް ގެންދާނެ އަޅުގަނޑުގެ. މިހާރު އޮންނާނެ ވަރަށް ފުޅާކޮށް އެކަންތައް. ވަރަށް 15 ވަރަކަށް ކޮޅު އުޅޭ އޮންލައިންކޮށް ވިޔަފާރި ކުރާނެ. ލާރިވެސް އަންނާނެ. އެ މީހާއިން އަޅުގަނޑަކަށް ނުފެންނާނެ. އެ މީހާ އޯޑަރު ދިނީމަ މީހާ ފޮނުވާނެ. ފޮނުވީމަ ބައެއް މީހުން ކުރީކޮޅުގަ މަކަރު ވެސް ހެދި، ލާރި ނުލިބޭ ތަންތަން އަދިވެސް ވެއްޖެ. އެކަމަކު ވެސް ދުލެއް ނުކުރަން. އަނެއްކާވެސް ހަމަ އާކޮށްލާ ފަށަނީ. ދެން އެ ލިބޭނެ ކޮންމެސް ދުވަހަކުން. ރަތްކެޔޮ. ހުސްކެޔޮ ހަމަ ލިބެންޏާ ހަމަ ހުސްކެޔޮ ހަމަ ފޮނުވޭވަރަކަށް ފޮނުވާ. އަޅެ ގޮތް ބަލާލަން މާޅޮސްކެޔޮ ގޮނޑެއް ގެންދިޔާމެ ދޮންވެ ފިނިކެޔޮ ގޮނޑެއް. މާޅޮސްކެޔޮ ނުދާނެ ބޭބެ މިރަށަކު. ރަނގަޅު. އަހަރެން ނުގެންނަން ދޯ ނުވިކޭ ދެން. އެކަމު ގެންދޭ، މަކުނުދޫ އެބަ ގެންދޭ އަހަރެން އަތުން ވެސް އެހެން މީސް މީހުން. ދެން ތި ފިހާރައިގަ ނުވިކެނީތަ ދޯ؟ ރަނގަޅު. ދެން ބަލާލާފަ ބުނެލާނަން. ރަނގަޅު. އޯކޭ. އެ ދެން އޯޑަރެއް އައީ، ދެން އެ ކެޔޮ ފޮނުވާ ތަންތަނުން ކަހަލަ ގޮތަކަށް. ކެޔޮ ނޫން އެއްޗިސް އޯޑަރު އަންނާނެ، ނައިފަރުކޮޅުން އަންނާނެ ހުރިހާ ވައްތަރަކަށް. ހުރިހާ ވައްތަރަކަށް އޯޑަރު އަންނާނެ. ދެން ލިބެން ހުރިއްޔާ ހުރި އެއްޗެއް ހޯދާށޭ ބުނާނެ، ކާށިވެސް ހޯދާށޭ ބުނާނެ. އެހެން ތަންތަނުން ވާގޮތަކީ ދެން ކުޅުދުއްފުށީ ބާޒާރު އޮންނާނެ މީހުން އެތަންތަނުން އެއްޗިހި ގަންނާނެ. މީހުން ވަރަށް ދަތިވެއްޖެޔާ ނޫނީ އެހެން އެއްޗަކަށް ނާންގާނެ. ދެން އެހެން އެއްޗިސް ފޮނުވަން ބުނީމަ ބުނާނެ ފޮނުވާށޭ. އެބަހުއްޓޭ ބުނީމަ ދެން އަޅުގަނޑު އަތުގަ މި ބައްޓާ އެއްޗިހި ހުންނާތީ ދެން އެ އެއްޗިހި ހުރިހާ އެއްޗެއް ނަގާނެ، ފުރުޓު ވެސް ނަގާނެ. ފުރުޓު ދެން ޕެޝަން ފުރުޓު މީ އާންމުކޮށް ހުރިހާ ދިމާއަކަށް ހަމަ އަބަދުވެސް ބޭނުންވާ އެއްޗެއް. މީ އަޅުގަނޑު މި ހައްދާ ކުއްޔަށް ނަގައިގެން ހައްދާ ދަނޑު. މީ ދެން ވަރަށް ބޮޑުކޮށް އިންނާނެ. މިހާރު ދެމީހުންނަކަށް ދީފަ އިންނަ ދަނޑެއް ވީމަ ދެން ވަރަށް ބޮޑުވާނެ. މީ އަޅުގަނޑު އެ ބުނި ފުސްކެޔޮ. މީ ވަކި ތަފާތެއް ނުވޭ، މަތީގަ އޮތީ ދިވެހި ފުސްކެޔޮ. އެއްވަޅުގަ ދެވައްތަރު ޖެހިފަ މިހާރު ތި ހުރީ. މީ ބަނޑަހުން ގެނައި މުޑުވަކުން ފުސްކެޔޮ މި އުޅެނީ. މި ފުސްކެޔޮގަ ރަހައިގަ މާބޮޑު ތަފާތެއް ނުހުރޭ. ދެން މީގަ ރަނގަޅު ކަމަކީ މީގަ ވައްތައް ހުރިހާ އެއްޗެއް ހަމަ އެއްގޮތަށް ފަލަވާނެ. ދިވެހި ފުސްކެޔޮލުގަ ހުލިބައި ގިނަވާތީ އޭތި ތަންކޮޅެއް މަދުކޮށްގެން މި އުޅެނީ. އަނެއްހެން ރަނގަޅު ބަށިވެސް މި ތަންތާ އިންދާ މި ބަށިވެސް އަޅާފަ ހުރީ މިހާރު. މާޅޮސްކެޔޮ، ފުސްކެޔޮ. މި ކޮޅުމަތީގަ މި އުޅެނީ ހުސް ފުސްކެޔޮ ގާތްގަނޑަކަށް މި ހިސާބު. ދެން މި ބަރި މީ މާޅޮސްކެޔޮ ބަރި. މާޅޮސްކެޔޮ އެންމެ އެއްގޮތަކުން ބުނަންޏާ ވިޔަފާރި ގޮތުން އެންމެ ރަނގަޅީ ނަފާ ލިބެނީ މާޅޮސްކެޔޮ. އެ މާޅޮސްކެޔޮ ހަތަރު ވަރި ކެޔޮގަނޑަކަށް ވެސް 200 ވަރަކަށް ރުފިޔާ ލިބޭނެ. މިހާރު މީ މާޅޮސްކެޔޮ. ހަމަ ދިވެހި މާޅޮސްކެޔޮ. ދެން އަދި ހުންނާނެ އެހެން އިންޑިއާން ގެނައި މުޑުވަކެއް. އެ ތަންކޮޅެއް ވައްދިގޮ އެ ކެޔޮގަނޑެއް މިވަގުތު ނެތް ފެންނާކަށް. އެކަމު ދެ ގަސް އެބަ. މީ ރަތްކެޔޮ. ރަތްކެޔޮގެ ހިސާބު މިހާރު މި އާދެވުނީ. މި ބައި ގުޅެނީ ރަތްކެޔޮ. ރަތްކެޔޮ ވީ ގޮތަކީ މިފަހަރު ހުޅަނގުގަ ވަޔާ ތަޅާލާފަ އަދި މިއުޅެނީ އަރައިނުގަނެގެން. މި ވައިގަދަ ވެއްޖިއްޔާ ރަތްކެޔޮލަށް ވާ ގޮތަކީ އެ ކުރި ގަސް ދެއަތަށް ދެއަތަށް ހަލުވާލާ އެތެރެ ހަލާކުވާނެ. ހަލާކުވީމަ ދެން އޭގެން މޭވާއެއް ނުލިބި ނުނިކުންނާނެ. ބޯރި ނުނިކުންނާނެ. ނުނިކުތީމަ ދެން އެ އެނގޭނެ ދެ ހަފްތާއެއް ވަރު ވާއިރަށް ކުރި ނުދެމެންޏާ އެވީ ކަނޑާ ދެން ހަދާ ގޮތަކީ އެއްލާލަނީ. ދެން އެއްލާ ނުލާ ބަހައްޓާ ގަހެއް ވިއްޔާ ދެން ރީތިކޮށް ހެދޭކަމަށްވިއްޔާ އެއްތާ ނުލާ މެދުން ފަޅާލީމަ މިގޮތަށް ނިކުންނާނެ ކެޔޮގަނޑެއް. މީނީ އެގޮތަށް ނިކުމެފަ. މި މަތީ ތޫރި ބެދިފަ އިން ގަހެއް. ދެން އެ ފަޅާލީމަ ނިކުންނަ އެއްޗި. ދެން އެގޮތަށް ނިކުންނަ އެއްޗި ކަމަކު ނުވެއްޖެ ވިއްކާކަށް ނަފާއެއް ނުލިބޭ، ކާކަށް ވެސް ކަމަކު ނުދޭ. ދެން ތިއޮތީ މިރުސް، މިއޮތީ އަޅުގަނޑު ހައްދާ މިރުސް ބައި. އޭތި މިރުސް. މިރުހަށް ވެސް މިފަހަރު އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅު ނަފާ ލިބިއްޖެ. 300 ކިލޯ ވިއްކަން. 8 ވަރަކަށް ކިލޯ އެއް ހަފްތާ ތެރޭގަ ކެނޑުނު އެތަނަށް. މި ވެސް މިތާގަ ގިނަވާނީ ރަތްކެޔޮ. މި ހަމަ އެ ދަނޑުގެ ބައެއް މި. އެކަމަކު މި ދަނޑު އިންނާނީ ދެ މީހަކަށް ރަޖިސްޓްރީކޮށްފަ ދެ ބަޔަކަށް. އެ ރަށުގެ ގަވާއިދު އޮންނަ ގޮތުން އެ ތަނަކުން ދެމަފިރިންނަށް ދީފަ މިއޮތީ. އަޅުގަނޑު އެދިގެން އަޅުގަނޑު ނުކުޅެދޭ ހާލަތު ގެނީމަ އެދުނީމަ އެ ތަނަކުން ކައުންސިލުން އަޅުގަނޑު އަންހެނުންނަށާ އަޅުގަނޑަށާ ދަނޑު ބޮޑުކޮށްލަން ބުނީމަ ދީފަ މިއޮތީ. މި އަންހެނުންގެ ބައި އެކޮޅުން ފުރަތަމަ އެޅުނީ އަޅުގަނޑުގެ ބައި. ދެން މިތާ އިންނާނެ ހަމަ މިހާރު ރޯދައަށް ކަރާ ހިންދާ ކޮށްޓެއް ވެސް މިއޮތީ. އެ ކަރާ ހައްދާ ކޮށި. އެ ކޮށީގަ މިހާ އިހަށްދުވަހު ކަރާ ހެއްދި. މިފަހަރު ދެން ކަމެއް ދިމާވެގެން ބޭހަށް އިންޑިއާ ދާން އުޅޭތީވެ އެހެންވެގެން ރޯދައަށް ކަރާ ނެހެއްދޭނެތީ. ދެން ބޭރަށް ގޮސް އައިސް ދެން އެތާ ކަރާ ޖަހާނަމޭ ހިތުގަ އިރާދަކުރެއްވިއްޔާ ނަޅާލާ. މި ބަރި ހެއްދި ތަންކޮޅު ހުސްކޮށް ބާއްވާ. ބަރި މިހާރު އޮތީ ގަސްތައް ހަލާކުވެފަ. ދެން އާ ނުކުރަން މި ހިފަހައްޓަނީ. އެކަމަކު އަދިވެސް ބަރިވެސް ލިބޭ ހަމަ ހަފްތާއަކު 5 ކިލޯ ލިބޭ. 10 ވަރަކަށް ގަސް މިތާ އުޅޭ. އަޅުގަނޑު އަމިއްލައަށް މި އަންހެނުންނާ ދެމީހުން ނޫނިޔާ ކަމުގަ ގެނެސްގެން ދެކޮޅުން ކަށްވާރު ދަމާލާ ފާހުގަ ޖަހާ ހަދާލެވުނީމަ އަމިއްލައަށް ފާހުގަ ޖަހާނެ. ދެން އަމިއްލައަށް ގިނަ ފަހަރަށް ކޮންނާނެ. ދެން ބައެއް ފަހަރަށް މާ މޫޑު ސަކަރާތް ހުންނަންޏާ ނޫނީ ތަންކޮޅެއް ބަރި ދުވަސްކޮޅެއް ވެއްޖިއްޔާ މީހުންނަށް އަގު ދީގެން ކޮންނަ. މިތަންކޮޅުގަ އުޅޭނެ ދެތިން ހަތަރު ވަޅެއް މީހުން ލައްވާ ކޮނެފަ. ނޫނީ ހަމަ ގިނަ ވަޅު ހުންނާނެ އަމިއްލައަށް ކޮނެފަ. ދެން އެ ވާގޮތަކީ ސެކުން އެ ކުދިން ވެސް ހަމަ ލާރިއެއް ބޭނުންވެގެން ބުނާތީވެ އެކުދިންނަށް ލާރި ދޭން ހަވާލު ކުރަނީ. އަމިއްލައަށް ނުކޮނެވޭ. ތީގެ ނުކޮނެވޭ. އެކަމު ކޮންނަނީ އެއްއަތުން އެ ނެގޭ އެއްޗެއް ނެގޭނެ ފައިބައިގެން. ދެން ވަޅު ކޮނެ ނިމުނީމަކާ އަރާކަށް އެހާ ފަސޭހައެއްވެސް ނުވާނެ. ބައެއް ފަހަރަށް ވަރުބަލި ދުވަހެއްގަ ވެއްޖާ މީހެއްގެ އެހީ ބޭނުންވޭ. އެހެން ނޫނިއްޔާ އުޅެ އުޅެގެން ކައިރިމަތީ އަތްއަޅައިގެން އެޅޭ ވަރަށް ކޮންނާނެ ފުންމިން. އެއީ 2 ފޫޓަށް. ދެން އަތްއަޅާލާ ހިންދަމާ ލެވިއްޖެއްޔާ އޮތީ އެރިފަ. ދެން ބަނޑުއަޅާ ބޯކޮޅު ބަރުވާނެތާ މައްޗަށް އަނެއްގޮތަށް އެއްލާލީމަ. އަނެއްގޮތަށް އަރިކޮށްލާ ބޮނޑީގަ ބޯކޮޅު ފައިކޮޅު ނަގާ އެއްލާނެ ވަޅުން މައްޗަށް. އެގޮތަށް އަރަނީ ވަޅުން. މި ގަސްތައް މިހާރު މިއޮތީ ފޯދެން ވަރަށް ކައިރިވެ. ދެން މި ފޯދިގެން ދިޔާމަ އިރާދަކުރެއްވިއްޔާ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވޭ. މިހާރު ބައެއް ގަސްގަސް އެހެރީ ފޯދިފަ، ފުރަގަހުގަ އިނީ ގަހުގަ އިނީ ކެޔޮގަނޑު އައިއްސަ. ވަރަށް އުފާވޭ، ވަރަށް ހިތްހަމަޖެހޭ އިރާދަކުރެއްވިއްޔާ އަމިއްލަ މަސައްކަތުން މިކަހަލަ ކަންތައް ކޮށްގެން އުޅެވޭތީވެ. މިހާރު މިހިރީ 57 އަހަރު ވެފަ ގާތްގަނޑަކަށް. އެކަމަކުވެސް މި އުމުރުގަވެސް މި މަސައްކަތް މި ކުރަނީ. އަދި މަޤްޞަދެއް އޮތީމައްޔާ އެއްކޮށް އިރާދަކުރެއްވިއްޔާ ވަރަށް އުފާވޭ، ވަރަށް އަލްޙަމްދުލިއްލާހި ޝުކުރު މި މަސައްކަތް ކުރެވޭތީވެސް މި އުމުރުގަވެސް. އަންހެނުން ތި ގުޅާ ސައިބޯން ދާންވެގެން. އައްސަލާމު ޢަލައިކުމް. ދަނޑުގަ މި އުޅެނީ. ނުފެންނާނެ މި އުޅެނީ. މިކޮޅު އެންމެ މިކޮޅު ގުނބަރުކޮޅު ދަނޑުގަ. އަހައްމަ ދަނޑުގަ ކެޔޮ އިންނަން ނިރު ނަގަނީ. ކިހިނެއް ހަދަންވީ؟ ކައިރި ތި ދަނޑަށް ފެންޖަހާ މަގޭ މި ނިންމާލާ މި ދަނީ އިރާދަކުރެއްވިއްޔާ ސައިބޯން. އިނގޭ؟ ކުޑައިރުކޮޅެއް ވާނެ. ނުކުމެގެން މިހާރު އެ މީހާ ބަލާ ދާން މި ދަނީ މިހާރު. އެ އިންދަން ގަސްކޮޅު ގެންދަން. މި ގޮނޑި ލިބުނީމަ ވަރަށް އުފާވި، ވަރަށް ހިތްހަމަޖެހުނު. އެކަމު ފުރަތަމަ މި ގޮނޑި ގެނައި ދުވަހު އަޅުގަނޑު ބުނިން އެ ގެނައި ކުދިންނާ ދިމާއަށް ވެސް އަޅުގަނޑު ތިޔެއް ބޭނުމެއް ނޫނޭ. އަޅުގަނޑު ބޭނުންވަނީ މަސައްކަތް ކުރެވޭ ކަހަލަ އެއްޗެކޭ. ދެން އެކަމު މިއަށް އަރާ މީގަ ފަރިތަވީމަ ވަރަށް ފަސޭހަ، ވަރަށް މަސައްކަތް ކޮށްލެވޭ. މީގެ މަތީގަ މި އިނދެގެން ހުރިހާ މަސައްކަތެއް ކުރެވޭ. ނަމާދު ވެސް ކޮށްލަން ވެސް ހަމަ ކޮށްލެވޭ، ތާހިރު ވެލައިގެން މީގެ މަތީ އިނދެގެން. ދެން ހަމަ ގަސް ބުރި ބުރި އެއްޗިސް ކޮނޑަށްލައިގެން އުފުއްލާ ހަދާލެވޭ، އެއްތަނުން އަނެއްތަނަށް ގެންދަން ވެސް ގެންދެވޭ. އެހެންވީމަ ވަރަށް އުފާވި މި ގޮނޑި ލިބުނީ. އަދިވެސް މީގަ ގޮނޑިއެއް ލިބުމަށް އުއްމީދު ކުރަނީ. މި ވައި ފުރޮޅު، ވައި ޖަހާ ހުންނަ ފުރޮޅު ހުންނަ ގޮނޑިއެއް. ގަނޑު ފުރޮޅު ވީމަ ރާއްޖޭގަ ހުންނަނީ ގަނޑު ފުރޮޅު މުޅިން ވެސް ލިބޭ. އެހެންވީމަ އޭތި އެހާ ގަޔަކާ ނުވޭ. މިހާރު މި ދަނީ މިތާ އުޅޭނެ މި ނިރު ނެގީ ދަނޑެއް އިންދަން ވެގެން އެ ދަނޑުގަ މަސައްކަތް ކުރާ މީހާ. އޭނަ ބަލާ މިހާރު މި ދަނީ އޭނަ ކައި އިޝާރާތް ކޮށްލަން ވެގެން ނިރުކޮޅު ބަލާ. ދެން އޭނަ އެއް ނިރު ގެންދާނެ، އަޅުގަނޑު ވެސް އެއް ނިރު ގެންދާނެ. ދެމީހުންނަށް ދެ ނިރު. އެކަހަލަ ގޮތަކަށް މިކަން ކުރާނެ. ދެން އެ ބަގީ ނުގެންދަން ވެގެން ހައްތާވެސް ބަގީ އެއްލައިގެން ގެންދަން ވެގެން ގިނައިން ގެންދެވޭނެ. އެކަމަކު ގަހަށް އަނިޔާވާލެއް ބޮޑީ އޭނަ ގޮތަށް ގެންދިޔާ. މުހައްމަދު، ހިނގާ ނިރު ބަލާ މިހާރު ތައްޔާރުވީތަ؟ މުހައްމަދު، މިއަދު ކިތައް ވަޅު ތައްޔާރުވާނީ؟ ރަބަރު ޖަހާފަ. ހަ ވަޅު ތައްޔާރުވާނެ ކަމަށް އޭނަ ބުނި. ދެން ހަ ވަޅަށް ވާވަރަށް ނިރު ނަގަން އަދި ނިރު ނަގަން ޖެހޭނެ. ދެން ބޭބެ މި އަންނަނީ އެކޮޅަށް ގޮއްސަ، ގެޔަށް ގޮސް ސައިބޮއެ ތައްޔާރުވެގެން. މުހައްމަދު ރެޑީ ކުރޭ އިނގޭ. މުހައްމަދު ސައިބޮއެފި ދޯ؟ މި އަޅުގަނޑުމެން ކެޔޮ އިންދާއިރުގަ މިހާރު ފުރަތަމަ ވަޅު މި ހަތަރެސްކަނަ ހަތަރެސްކަނަސް ކޮންނާނެ. އެކަމް މިތާ އަޅުގަނޑު މި ކޮންނަނީ ތަންކޮޅެއް ދިގުކޮށް 4 ފޫޓު، 6 ފޫޓު ހުންނަ ވަރަށް. ދެން އެ ބާޒާރުން ސަތަރި ގަނެގެން ގެނެސް ސަތަރި އަޑީގަ ވަރަށް ފަސްއަޅާ ރަށެއްވިއްޔާ. އެހެންވީމަ ފެން ހަރު ނުދާތީވެ އަޑީގަ ސަތަރި އިންނާނެ، އަރިމައްޗަށް ހިއްލާފަ އިންނާނެ ފަރާތަކަށް 1 ފޫޓު. އަޑީގަ ސަތަރި ފަތުރާ ޓޭންކު އަޅާ، އެ ޓޭންކަށް ފެން ހުންނާނެ އަބަދުވެސް އެޅިފަ އޭރުން ޓޭންކު ހެދި ހުންނާނެ. ދެން އޭގެ މައްޗަށް ކުނި އަޅާ، ކުޑަކުޑަ ވެލިކޮޅެއް އަޅާލާނެ ސަތަރި މައްޗަށް. އަޅާލާފަ ދެން އަޅާނީ ކުނި، ކުނި އަޅާފަ ދެން އަނެއްކާވެސް ވެލި އަޅާނެ. ވެލި އަޅާފަ ދެން ގަސް އިންދަނީ، ގަސް އިންދާނީ މެދުގަ ވެސް އިންދާނެ، ދެކޮޅުގަ ވެސް އިންދަ. މިހާރު މިތާ މި އިންދަނީ ދެކޮޅު ދެ ގަސް. ދެން އެ އިންދާފަ އަދި 9 ވަރަކަށް މަސް ދުވަސް ނަގާނެ އެ ހެދިގެން ފޯދިގެން އޭގެން އެއްޗެއް ލިބެން. އެހެންވީމަ ބައެއް ފަހަރަށް އެބަ އިންދޭ ތަންކޮޅެއް ގިނައިން ވެސް، ހަތަރު ގަސް ވެސް އެބަ އިންދަ ވަޅެއްގަ. ދެން އިންދާފަ އެ ބުޑު ނަގާތީވެ ބުޑު ނުނަގާ މީހުން ޖެހޭނެ ހަމަ އެއް ގަސް އިންދަން. އެ ވަރަށް އަވަހަށް ގިނަވާ އާލާވާ އެއްޗެއް މި އެއްޗަކީ. އެހެންވެގެން މި އެކި ވައްތަރު ވައްތަރުގެ ކެޔޮ މި ހުންނަނީ މިހާރު. ރަތްކޭލާ، ފުސްކޭލާ، މާޅަސްކޭލާ. ތިޔަ ވެލި އަޅާ ނިންމާފަ އިންދަން ވެފަ އިން ވަޅެއް. އަދި އޭކަތި އިންދާ އަދި އަނެއްކޮޅުގަ އަނެއް ގަސް އިންދާނެ. އެއީ މި ދަނޑު ކޮއްކޮގެ ދަނޑެއް. ކޮއްކޮ ބޭނުންވަނީ ދެ ގަސް ދެކޮޅުގަ އިންދަން. ދެން މިހިރީ ތައްޔާރު ކުނި އަޅާ ތައްޔާރުކޮށްފަ އަނެއް ވަޅު ތިހިރީ. ދެން އެ އެއްޗަށް ވެލި އަޅާނެ މިއަދު އަޅާފަ އިންދާނެ. ވެލި އަޅަމުން އެދަނީ މިހާރު މަސައްކަތު މީހާ. މިހާރު މި ގުޑާނުލާ ފަސްއަޅަން މިތަންތަސް ވާގޮތް މި ކުޑަކޮށް. މުހައްމަދު އާދެ ބޭބެ ކޮއްޕާލަން. ނުދޭ. އާދެ ކޮއްޕާލަން މުހައްމަދު. ހެލްޕު ބޭނުން ކުރިއަށް ޖައްސާލަން އަދި ނުދިޔަ ކުރިޔަކަށް. ކޮއްޕާލަން. މީނަ މީ އަހަރު އެއްބަނޑު ކުއްޖަކު ގެންގުޅޭ މޮސިގެން، އަޅުގަނޑު ގެންގުޅޭ މޮސިގެން. މިހާރު މިދަނީ އެކޮޅު އަނެއް ދަނޑަށް ވަދެލާފަ ދެން ގެޔަށް ސައިބޯންށާ އެއްކޮށް މިހާރު މިދަނީ. މީ އަޅުގަނޑު މީސްމީހުން ކައިރިން އެހީތެރިކަން ހޯދައިގެން މިގޮތަށް މިކަން ކުރަނީ އަބަދުވެސް. ދެން އޭނަ އެހީތެރިވީމަ އަޅުގަނޑަށް މި ގެންދަންވާ ހިސާބަށް ގެންދިޔާމަ ދެން އެމީހުން އިންދާނެ. މި ދެން އެއްތަނުން އަނެއްތަނަށް ގަސް އެއްޗެހި ގެންދާ ގޮތަކީ. ނިރު އުފުއްލައިގެން ހަމަ ތަންތަނުން ނަގައިގެން އެހެން މަސައްކަތްކޮށް އުޅެނީ. އަޅުގަނޑަކަށް އެހާ ބުރައެއް ނޫން މި ގޮނޑި، މި ބުރަވާނެ ގޮނޑިއަކަށްތާ އަޅުގަނޑަކަށް ބުރައެއް ނުވާނެ. އަޅުގަނޑަކަށް އެހާ ބުރައެއް ނޫން މިހެން އުޅޭކަށް ވެސް ހަމަ ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. މީ ހަދާ ގޮތަކީ މި އެއްޗެހި އުފުއްލަނީ މިގޮތަށް. ދެން އެކަމަކު ބައެއް ފަހަރަށް އަމިއްލައަށް ވެސް ނަގަން. އެހެން ނޫނިއްޔާ މީހަކު ނަގާ އެހީތެރިކަން ފޯރުކޮށްދިނީމަ ދެން ހަލާކުވެސް ހެޔޮ ކަހަލަ ވާ އެއްޗެއް ވިއްޔާ އަމިއްލައަށް ނަގައިގެން ގެންދާނެ. ވެލިގޯނި ވެސް އުފުއްލާނެ މިހެން އެތާ މަތީ ބައިންދާލައިގެން. ވެލިގޯނި އެއްޗެހި ވެސް. އެ މި އުޅޭ ގޮތަކީ މިހާރު ދަނޑެއް ތައްޔާރު ކުރަން ވެގެން މި ތައްޔާރު ވަނީ. އެތާ އުޅޭނެ މަސައްކަތު މީހާ. އެއީ އަޅުގަނޑު އެއްބަނޑު އެއްބަފާ މީހެއް ކުއްޖެއްގެ ދަނޑެއް. އަޅުގަނޑުގެ ދަނޑެއް ނޫން. ދެން އެކަމަކު އެ ކެޔޮ ވިއްކާ ނަފާޔާ ހަމަޔަށް ދިޔާމަ ދެން ވިއްކާ ހަދާނީ އަޅުގަނޑު. އެ އަޅުގަނޑުގެ ބައި އެ ޖެހުނީ. ދެން އެވެސް ކަނޑާ ދިނީމަ، ކަނޑާ ދީފަ ކަންތައްތައް ކޮށްދޭނެ ހުރިހާ ކުދިން ވެސް. ތިޔޮއްތަ. ރަނގަޅު. އެ ވަޅު ޖަހާ. އަޅުގަނޑަކީ އެގޮތަށް ހަލާލު ގޮތުގަ އިރާދަކުރެއްވިޔާ ހަލާލު ފައިސާ ހޯދައިގެން މަސައްކަތް ކުރާ މީހެއް. އެކަމާ އެންމެ ފަޚުރުވެރިވެ އުފާ ވަނީ. ކުޑައިރުގަ ވެސް އަބަދުވެސް އެގޮތަށް މީހެއްގެ ސިއްރުން އެއްޗެއް އަތްލާ ހިތެއް ނުވޭ. އަތްމައްޗަށް އަރާފަސް އެބަހުރި ވަރަށް ގިނަ ވެސް. އެކަމަކު ވެސް އިރާދަކުރެއްވިޔާ އަތެއް ނުލަން ހަމަ. އެކަމާ ވަރަށް ފަޚުރުވެ ވަރަށް އުފާވޭ އިރާދަކުރެއްވިޔާ. އަޅުގަނޑުގެ ހާލަތަކީ ދެން އެކަމު ހިނގާ ނޫޅެވޭ. އެކަމަކު ވެސް އަޅުގަނޑުގެ ހާލަތު ބަދަލު ކުރަން ހަމަ އުއްމީދާ އެއްކޮށް މަސައްކަތް މި ކުރަނީ. އިރާދަކުރެއްވިޔާ އަދި ހަމަ ބަދަލު ވާނެ. އިރާދަ ބަދަލު ކުރެވޭނެ، ކުރާނަމޭ ހިތާ ހަމަ އަޒުމާ އެއްކޮށް މަސައްކަތް މި ކުރަނީ. ﷲ އިރާދަކުރެއްވިޔާ އެކަން ނިންމާ ދެއްވާނެ. ޙައްޖަށް އަދި ދާން ބޭނުންވާތީވެ ވަރަށް ހިތްވަރާ އެއްކޮށް މަސައްކަތް މި ކުރަނީ. މި ކަމުގަ މިހެން އަދި ހާލަތު އެހެން ކޮންމެ ގޮތަކަށް ނިޔާކުރިޔަސް ހިތްވަރު އެލުވާ ނުލާ ކޮންމެ ކުއްޖަކު ހިތްވަރަށް މަސައްކަތް ކުރާށޭ. އަޅުގަނޑު އެކަމަކު އެހާ އިޝްތިހާރު ވާކަށް ބޭނުމެއް ނޫނޭ. ކުދިންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން މީހުންނަށް ވެސް މިއަށްވުރެން ބަލި ހާލުގަ އުޅޭ މީހުން ވެސް އުޅޭ. އެކަމަކު ހިތްވަރާ އެއްކޮށް މަސައްކަތް ކުރާ މީހުން ވެސް އަޅުގަނޑަށް ވެސް ފެނޭ. އަޅުގަނޑު ވެސް އެހެން ހަމަ ހިތްވަރާ އެއްކޮށް މަސައްކަތް މި ކުރަނީ. ﷲ ދެއްކެވި މަގުން ހިނގުމުން ލިބޭނެ ދެރައެއް ނޯންނާނެ. އެކަން ދަނެގެން އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރަނީ، މަސައްކަތް ކުރީމަ ރިޒުގު ވެސް ދެއްވާ އިރާދަކުރެއްވިޔާ. ހަމަ ކޮންމެ ކުއްޖަކު ވެސް ބުނަން އޮތީ ﷲ ތަޢާލާ ވޮޑިގެން ވެޔޭ ހުރިހާ ކުދިންނާ އެކުގައި ވެސް. އެހެންވީމަ އުއްމީދު ކަނޑާ ނުލާ، އުއްމީދާ އެއްކޮށް މަސައްކަތް ކުރާށޭ ކޮންމެ ކުއްޖަކު ވެސް ކުރިއަށް ދާށޭ. ހިތްވަރު އެލޭ ގަޑިއަށް ހިތްވަރު އާކުރުމަށް އަޅުގަނޑު އެންމެ ބޮޑަށް ކުރާ މަސައްކަތަކީ ހަމަ ﷲ މަތިން ހަނދުމަ ކޮށްފަ އުއްމީދު ކަނޑައެއް ނުލަން. ދުޢާ ނިންމާލަނީ އެދެމުން. ފުރުއްވަވާފާނެ.